พี่น้อง อันนักร้องหมอลำนี่พากันเป็นโรคซึมเศร้า มันมีอยู่ติ เขาได้ละร้อง เขาได้ลำ เขาได้ผ่อนคลาย เขาได้ม่วน เขาสิได้ซื่น เขาสิซึม เขาสิเศร้าอยู่ติ มีโพสต์โพสต์หนึ่งมาโพสต์ว่า โรคซึมเศร้าภัยเงียบของวงการนักร้องนักดนตรีกลางคืน พะนะว่า ของนักร้องนักดนตรีกลางคืน ว่าซั่น นกพงศกรก็เลยมาแชร์โพสต์นี้ ลาวก็เลยเขียนว่า ธุระสิมาซึมเศร้าหยัง ม่วนกะด้อ ใช้จิตวิญญาณความมักร้องมักลำของตัวเองออกมา ไม่ใช่ทำแบบฝืนๆ พอแล้วๆ ส่วนมากจะเป็นโรคตับแข็งค่ะหนู บ่เป็นดอกโรคซึมเศร้า เป็นโรคตับแข็งค่ะหนู ธุระมันสิมาซึมเศร้าอีหยัง เขาได้ม่วน เขาได้ซื่น เขาได้คลายเครียด บ่แม่นทำแบบฝืนๆ บ่เป็นดอกซึมเศร้า เป็นแต่ตับแข็ง ผู้นั้นก็ดื่มๆ เนี่ย ยกแก้ว ยกแก้ว เอฟซีก็เอาแก้วมาให้ เอฟซีก็เอาแก้วมาให้ บ่เป็นซึมเศร้า สิเป็นตับแข็ง ว่าซั่น นกพงศกรลาวว่า เขาได้ร้อง เขาได้ระบาย เขาได้คลายเครียดออกมา มันเป็นหนทางของการคลายเครียดนะ มันจะเป็นโรคซึมเศร้าอยู่เหรอ ผมก็ว่าไม่น่าเป็นนะ แต่ผมก็ไม่ใช่แพทย์ ไม่ใช่หมอ ไม่ใช่จิตแพทย์ ไม่ใช่พยาบาลจิตเวช ก็ไม่มั่นใจเหมือนกัน แต่ก็คิดว่าไม่น่าจะเป็นนะ นักร้องหมอลำมันได้ระบายออกมา มันได้ผ่อนคลายออกมา ทำให้เราหายเครียดเด้ ข้อยว่า เฮ็ดให้เฮาบ่ซึมเศร้าเด้ เฮ็ดให้เฮาม่วนเฮาซื่นเด้ ข้อยว่าน่ะนะ หรือซุมเจ้าว่าจั่งใด ตั้งแต่ซุมจิตแพทย์ ซุมจิตวิทยา เพิ่นก็เอาดนตรีไปรักษาโรคหมู่นี้แหม ไปรักษาผู้ป่วยโรคจิตเป็นบ้าเป็นบอ เขาก็เอาดนตรีนี่แหละเป็นดนตรีบำบัดนั่นแหม เอาดนตรีไปรักษานั่นแหม บัดนี้ซุมนักร้องหมอลำมาเป็นโรคซึมเศร้าเอง สิเอาหยังไปรักษาบัดนี้ นักดนตรีเป็นโรคซึมเศร้าเอง ผู้ใดสิรักษา เขาจิตแพทย์เขาเจ้าก็ยอมรับอยู่เด้ว่าดนตรีนี่เป็นตัวรักษา บัดนี้ลาวมาโพสต์ว่าโรคซึมเศร้าภัยเงียบของวงการนักร้องนักดนตรีกลางคืน มันแม่นอยู่บ่ นกว่าบ่แม่นเด้ นกพงศกรมาแชร์โพสต์ว่าบ่แม่น บ่แม่น บ่แม่น บ่มีค่ะหนู มีแต่เป็นโรคตับแข็ง พะนะว่า ยกเว้นว่าบางคนสิทำด้วยความฝืนเนาะ อาจสิบ่อยากร้องปานใด แต่ขึ้นด้วยความฝืนๆ เนื่องจากว่ามีภาระทางบ้าน ไปเฮ็ดอะไรก็บ่ได้ ก็เลยจำเป็นต้องมาร้องเพลง ก็เลยร้องแบบฝืนๆ ร้องบัดนี้ก็ร้องผิดแหน่ ถูกแหน่ ถูกหมู่ด่าแหน่ ร้องความดนตรีแหน่ บัดนี้นี่กันถูกเพื่อนร่วมงานติเตียนแหน่ มันก็อาจสิเป็นซึมเศร้าได้หมดเนี่ย คันผู้ใดทำด้วยใจรัก มันสิออกมาเป๊ะ ออกมามีความสุขเด้ มันบ่เป็นดอกซึมเศร้า ข้อยว่า หรือซุมเจ้าว่าจั่งใด คันทำด้วยความฝืนก็สิเป็นคือแบบนกพงศกรว่านั่นเนาะ ลาวบอกว่าไม่ได้ทำแบบฝืนๆ พอแล้วๆ ว่าซั่นว่า ทำแบบด้วยใจมัก มันย่อมมีความสุข พี่น้องเอ๋ย ถ้าเรารักอะไร เราทำอะไร ไม่ทำให้ใครเดือดร้อน สิ่งนั้นจะนำความสุขมาให้เรา พี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ